윗줄 긋는 여자 가을의 구제기 널따란 잎을 벗어 던지고 나서야 나무는 동화같은 속마음까지를 엿보이게 되었다. 검은 구름을 벗어 던지고 나서야 푸르른 하늘의 모습도 보이게 된다는 것을 진한 모서리가 내리고 찬바람이 지난 뒤에야 알았다. 나무도 알몸이고서야 하늘도 알몸이고서야 비로소 나무일 수 있고 비로소 하늘일 수 있다는 것. 한 사람아 네 앞에서 나를 가리던 두터운 옷을 벗고 빛 좋은 웃음을 거두고 철저한 알몸으로 네 앞에 선 듯 다가서고 싶다. 네가 떠나버리고 난 뒤에라도 텅 빈뜰하게 홀로 내려서서 하얀 무서리 쓸쓸한 찬바람 고스란히 맞는 내가 나의 고싶다. 아 고맙습니다. 잠깐